నందిగామ పట్టణ మరియు మండల ప్రజలందరికీ నందిగామ పోలీస్ తరఫున కార్తీక పౌర్ణమి శుభాకాంక్షలు. అయితే ఈ యొక్క రద్దీని దృష్టిలో పెట్టుకొని ఎండోమెంట్ డిపార్ట్మెంట్ ఎస్పెషల్లీ ఈఓ గారు మరియు పోలీస్ సిబ్బంది అందరూ కలిసి కమిటీ ఏర్పాటు చేశాము. అలాగే తొక్కిసలాట జరగకుండా ప్రాపర్ బ్యారికేడింగ్ ఏర్పాటు చేసి భక్తులందరినీ కూడా క్యూ లైన్లో ఉండేలా ఏర్పాటు చేశాము. ఇంతవరకు కూడా సుమారు ఒక 3,000 మంది దర్శనం చేశారు. అభిషేకం కూడా వేరేగా క్యూ లైన్ పట్టించారు. ప్రజెంట్ సిచ్యువేషన్ పీస్ఫుల్గా ఉంది. సో నా యొక్క మనం ఏంటంటే భక్తులందరూ కూడా క్యూ లైన్లో వచ్చి ఎటువంటి తొక్కిసలాట జరగకుండా సహకరిస్తారని కోరి పాటిస్తున్నాను. థ్యాంక్ యూ. చరిత్ర సృష్టించినోడు ఇప్పుడు ఆ చరిత్రని తిరగరాయబోతున్నాడు. అబద్ధాల గోడల్ని బద్దలు కొట్టి నిజాలను రాగా మీ ముందుంచబోతున్నాడు. నిజమైన వార్తల కోసం వెంటనే డౌన్లోడ్ చేసుకోండి రా యాప్ని.